วันนี้ใส่ชุดสีชมพูพี่น้อง กำลังสิออกไปไหว้พระพรหมแล้วก็อีหยังก่อเพิ่นน่ะ เดี๋ยวแม่พีทกับแม่อ่อนสิพาไปเลาะ สิพาไปเลาะเฮ็ดบุญแล้วก็กินนำพี่น้อง เพื่อโชคเพื่อลาภ เพิ่นว่าโชคลาภ ไป ห้ามไปกัน ไสตึกใด อ๋อ ตึกสี่ พี่น้อง บรรยากาศยามมื้อเช้า 8 โมงกว่าๆ 9 โมง อยากกินดอกแคก็มาเก็บหม่องนี้ได้ หัวข่อยเพิ่งเลยพี่น้อง บ่าฮานี่ เดี๋ยวข่อยเบิ่งหน้าข่อยก่อนนะ เป็นจั่งใด ป๊าด สมัยใหญ่แต่หน้าข่อย ปิดแมสผ้าไว้ดีแล้ว ย่าง มันย่างไปพุ้นละ ออกเขาเจ้าก็ต้องแตะบ่ กรุณาเปิดเบาๆ ข่อยว่าสิเก็บมาฝากลาวอยู่ บ่ต้องเก็บ มีแล้ว ถึงแล้วจ้า ชิดลม สถานีชิดลมแล้ว เดี๋ยวเดินไปตรงนู้น วันนี้เฮาก็สิไปไหว้พระพรหมกันนะ พระพรหมเอราวัณ อยู่ต่อหน้านี่พี่น้องนะ นะครับผม หม่องนี้ก็สีขาวๆ นี่ครับผม สีขาวๆ นี่แหละ พระพรหม โอ้ ตึกรามบ้านช่องเพิ่นครับพี่น้อง ยิ่งใหญ่อลังการมากเลย มีย่านสุขุมวิท มีร้านขายข้าวของด้วยนะ อเมริกาโน่ไม่หวานมานะคะ ที่ประจำ นี่ครับ นี่ครับ ท่านผู้ชม ข้างหน้าเป็นพระพรหมเอราวัณครับ เดี๋ยวเราสิย่างกันนะครับ เดี๋ยวจะพี่น้องครับ ทางย่างเพิ่นก็ดีดีเด้อพี่น้อง ทางย่างดี แบบมาตรฐานเลย เป็นตาย่างหอม อันเทิงๆ ก็เป็น BTS ว่าสี่แยกราชประสงค์อยู่แล้วนะพี่น้อง เบิ่งอันเขาจะเฮ็ดลายโรงแรมพี่น้อง เขาจะกำลังปรับปรุงใหม่ เบิ่งค่ะ อันนี้เป็นภาพแบบภาพวาดเอามาตกแต่งติดกั้นหม่องอันที่เฮ็ดซ่อมแซมปรับปรุงใหม่ ทางย่างพี่น้อง ลงไปเป็นแบบทุกวัน เดี๋ยวสายเป็นศาลาแดงครับ โอ้ย พี่น้อง โรงแรมเอราวัณ สีขาวๆ หน่อยครับผม เดี๋ยวเฮาสิย่างไป แถวนี้ย่างทะลุกันได้เบิดเลยครับผม ย่างได้เมือฮอดพุ้น อันสยามพารากอน เซ็นทรัลเวิลด์ สยามพารากอน ชิดลม ย่างใส่กันได้เบิด เอาเลี้ยวขวาพี่น้อง เดี๋ยวไอ้ทางขึ้น เราต้องย่างเลี้ยวซ้ายพี่น้อง เลี้ยวซ้ายย่างลงขั้นได ทางนั้นมันเป็นไอ้บันไดเลื่อนขึ้น ย่างมาทางพุ้นครับพี่น้อง มา พี่น้อง หม่องเพิ่นกำลังปรับปรุง ทาง วามือนี่ก็เป็นถนนสุขุมวิทครับพี่น้อง โอ้ย หัวเพิ่งเบิด มันได้เลื่อนขึ้นพิเศษ เนี่ย สุขุมวิทเนี่ย อยู่ทางขวามือ รถไฟฟ้า รถไฟฟ้าสายสีลมครับพี่น้อง โรงแรมเอราวัณพี่น้อง โอ้ งาม สีขาว ข้างล่างก็แต่งงาม แต่งสวย เขียว โอ้ มีแบบ มีคลาส มีคลาส มานี่ฮะกะ มาฮอดสี่แยกราชประสงค์ สี่แยกราชประสงค์ อันไปทางพู้นก็เป็นเซ็นทรัลเวิลด์พี่น้อง ขึ้นเมือพู้นก็เป็นสยามพารากอน เลี้ยวซ้ายก็มีไปสนามม้า แล้วก็ศาลาแดงนะ ลงศาลาแดงก็ไปสนามม้าได้ มาฮอดแล้วเด้ ไหว้พระไหมครับ ไหว้ธรรมดาขอพรพี่ด้วยนะครับ เดี๋ยวรอเพื่อนก่อน นี่ตอนนี้เราก็ได้มาฮอดหม่องที่เพิ่นไหว้แล้วครับพี่น้อง เป็นศาลพระพรหม ศาลพระพรหมเอราวัณครับพี่น้อง คนหลายหลาย คนหลายหลาย นี่พี่น้อง สี่แยกราชประสงค์ ยามวันศุกร์ รถก็สิหลายจังซี้ล่ะ รถก็หลาย แล่นชวนซันชวนซันอยู่ครับพี่น้อง ปู้นเซ็นทรัลเวิลด์ อันนี้ก็เป็น ประมาณข้างในแหละครับพี่น้อง เป็นพระพรหมเอราวัณครับพี่น้อง สาธุไหว้ ถามหมู่อยู่ครับพี่น้อง โอ้ย แดดแฮงคักครับพี่น้องเอ้ย แดดแรงมาก แดดแฮงพี่น้อง มีพระพรหมครับผม ที่อยู่ขวามือของผม สิมีช้างเด้อครับพี่น้อง เพิ่นก็ว่าเอาช้างมาไหว้มาบูชานี่ครับผม ช้างหลายหลาย นี่แล้วก็ได้มาไหว้พระพรหมแล้ว ใช่ ที่ไหนนะเนี่ย พระพรหมเอราวัณค่ะ ตรงสี่แยกราชประสงค์นะคะ ตรงเนี้ยค่ะ ไหว้ขอพรท่านเรียบร้อยแล้ว ธุรกิจการงาน เรื่องสุขภาพทุกอย่าง ราบรื่นทุกอย่าง ราบรื่นขึ้น ดีขึ้น ใช่ เจริญรุ่งเรืองเนาะ ใช่ค่ะ ไป เข้าร่ม เสร็จแล้ว เดี๋ยวเรากำลังเดิน เรากำลังจะได้ จะไปไหว้อะไรต่อนะ พระแม่รัศมีค่ะ พระแม่รัศมี ตึกเกสรวิลเลจ โอเค จัดไป วันนี้เราทัวร์บุญ ใช่ค่ะ เริ่มต้นที่ทัวร์บุญ เราอิ่มจบด้วยสายทานกินต่อค่ะ วันนี้รู้สึกว่ามาเนี่ยอากาศก็เป็นใจ ฝนไม่ตกมาด้วยเนาะ ใช่ใช่ อากาศปลอดโปร่งมากเลย ปลอดโปร่งมากค่ะ มาไหว้รับพรขอพรจากสิ่งดีๆ เฮงๆ ปังๆ ค่ะ วอร่า วอร่าคอนกรีต แล้วก็ชีวิตทุกคนมีแต่สิ่งดีๆ เข้ามา สาธุ เดี๋ยว